사랑하는 형제자매 여러분, 오늘 여러분의 마음에 하나님의 크신 은혜와 평강이 가득하기를 예수님의 이름으로 축복합니다. 우리가 함께 나눌 이 말씀이 여러분의 영혼의 깊은 울림과 새로운 힘을 주는 시간이 되기를 소망합니다. 이 귀한 말씀을 더 많은 이들과 나누기 원하신다면 좋아요와 구독으로 저희 채널을 응원해 주십시오. 여러분의 작은 동참이 하나님의 사랑을 전하는 큰 힘이 됩니다. 주님의 이름으로 여러분 모두를 축복합니다. 오늘 우리가 함께 나눌 이야기는 성령의 불에 관한 것입니다. 여러분이 간절히 구하는 그 성령의 기름 부으심과 불은 아주 특별한 성인들만을 위한 것이 아닙니다. 그것은 복권처럼 소수에게만 주어지는 행운이 결코 아닙니다. 그 불은 예수 그리스도의 보혈로 시듬받은 하나님의 모든 자녀들을 위한 것입니다. 주님의 피가 우리에게 성령의 놀라운 불을 받을 자격을 주셨습니다. 한 복음 전도자가 자신의 삶을 이렇게 간증했습니다. 그는 아프리카에서 복음을 전하며 수많은 영혼을 주님께로 인도했습니다. 때로는 한 번의 집회에서 100만 명이 넘는 사람들이 구원을 결단하는 놀라운 역사를 목격하기도 했습니다. 그는 이렇게 고백합니다. 저는 제 두 눈으로 하나님께서 어떻게 상황을 역전시키시는지를 똑똑히 보았습니다. 하나님께서 한 나라 전체를 흔드시는 것을 목격했습니다. 여러 아프리카 국가의 대통령들을 주님께로 인도하는 영광스러운 특권을 누리기도 했습니다. 저는 의회 단상에 서서 복음을 전했고, 그럴 때마다 하나님께서 나라를 뒤흔드시는 것을 보았습니다. 이러한 경험들은 저를 치유 불가능한 믿음의 사람으로 만들었습니다. 저는 굳게 믿습니다. 이 땅은 구원받을 것입니다. 우리의 사회는 회복될 것입니다. 할렐루야. 그의 마음속에는 성령께서 주신 뜨거운 불이 있었습니다. 그는 언제나 구원의 복음을 전했고 그 복음은 항상 그의 심장을 뛰게 했습니다. 그는 말합니다. 저는 하나님의 보좌, 그분의 마음 가장 깊은 곳에서부터 오는 살아있는 말씀을 매일 전합니다. 만약 당신이 그 말씀을 듣는다면 당신은 분명히 축복받을 것입니다. 저는 하나님을 향한 불로 뜨겁습니다. 그리고 저는 오늘 밤 바로 이곳에 여러분 각 사람에게 동일한 불이 임할 것을 믿습니다. 아멘. 여러분 가운데 성령의 불을 사모하는 분이 얼마나 계십니까? 할렐루야. 예수님의 이름으로 그대로 될지어다. 그대로 이루어질지어다. 성경 사도행전 2장에는 이렇게 기록되어 있습니다. 오순절 날이 이미 이름에 그들이 다같이 한 곳에 모였더니 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 집에 가득하며 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니 그들이 다 성령의 충만함을 받고 성령이 말하게 하심을 따라 다른 언어들로 말하기를 시작하니라. 아멘. 바로 그 전장에서 예수님께서는 약속하셨습니다. 너희가 권능을 받으리라. 그리고 다음 장에서 그 약속은 성취되었습니다. 우리 하나님은 그저 말씀만 하시는 분이 아닙니다. 그분의 말씀은 구체적인 현실이 됩니다. 그분은 친히 하신 말씀을 스스로 이루시는 분입니다. 젊었을 때 저는 예언을 쫓아다녔습니다. 하지만 이제 저는 성취에서 성취로 또 다른 성취로 나아갑니다. 하나님께서 말씀하실 때 우리는 준비해야 합니다. 왜냐하면 그분은 반드시 그 말씀을 이루시기 때문입니다. 예수님께서 말씀하셨습니다. 너희가 권능을 받으리라. 하나님께서 우리 인간을 창조하실 때 우리는 능력의 도움을 받도록 설계되었습니다. 우리에게는 인간적인 힘이 있지만 하나님의 뜻을 이루기 위해서는 더 큰 힘이 필요합니다. 우리는 능력의 도움, 즉 파워 어시스트가 필요합니다.
예수님은 그 능력이 어떤 종류인지 정확히 말씀하십니다. 성령이 너희에게 임하시면 너희가 권능을 받고 바로 이것이 성령의 능력, 불의 권능입니다. 이런 비유를 들어보겠습니다. 예전에 제 아내는 파워 스티어링이 없는 아주 낡은 차를 몰았습니다. 주차할 때마다 아내가 양손으로 낑낑대며 핸들을 돌리는 모습을 보면 마음이 아팠습니다. 정말 힘든 노동이었죠. 그러다 마침내 파워 스티어링이 장착된 첫 차를 갖게 되었습니다. 아내가 주차하는 모습을 지켜보았는데 이제는 새끼손가락 하나로 부드럽게 핸들을 돌리는 것이었습니다. 그때 저는 능력의 도움이 실제로 무엇을 의미하는지 깨달았습니다. 여러분, 신앙생활은 억지로 견뎌내는 것이 아닙니다. 우리는 신앙생활을 즐기는 것입니다. 성령께서 우리와 함께 하실 때 우리는 기쁨으로 이 길을 걸어갈 수 있습니다. 오순절날 제자들이 모인 곳에 먼저 임한 것은 급하고 강한 바람이었습니다. 허리케인과도 같은 바람이었죠. 사람들은 허리케인이 불 때 분위기 좋다고 말하지 않습니다. 그것은 모든 것을 압도하는 강력한 힘입니다. 성령께서는 바로 그렇게 역사하십니다. 그렇다면 왜 불이 임하기 전에 먼저 바람이 불어야 했을까요? 하나님께서 우리 인간을 창조하실 때 우리의 마음을 벽난로처럼 만드셨기 때문입니다. 그렇습니다. 우리는 불을 위해, 성령의 불을 위해 창조되었습니다. 우리의 마음은 성령의 불이 타오르는 벽난로입니다. 바람은 먼저 불어와 벽난로 안에 모든 재와 쓰레기를 날려 보내야 했습니다. 마음의 벽난로가 깨끗하게 청소되어야 하나님의 거룩한 불을 담는 그릇이 될 수 있기 때문입니다. 바람과 불, 얼마나 놀랍습니까? 그리고 성경은 말합니다. 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니 저는 각 사람이라는 단어를 좋아합니다. 그곳에는 남자와 여자 120명의 사람이 있었습니다. 각 사람 위에 불꽃 하나가 임했다는 것은 그곳에 120개의 불꽃이 있었다는 뜻입니다. 이것이 무엇을 의미하는지 아십니까? 여러분이 구하는 그 성령의 불은 초인적인 성자들만을 위한 것이 아닙니다. 복권이 아닙니다. 그것은 예수의 보혈로 시듬받은 하나님의 모든 자녀들을 위한 것입니다. 예수님의 피가 우리에게 이 놀라운 성령의 불을 받을 자격을 주십니다. 이 불은 바로 당신을 위한 것입니다. 외쳐보십시오. 이 불은 나를 위한 것이다. 불의 혀가 그들의 머리 위에 머물렀고 하늘에서 온 불의 혀는 그들의 육신의 혀와 연결되었습니다. 그러자 그들은 성령이 말하게 하심을 따라 다른 언어들로 말하기 시작했습니다. 이것이 바로 연결입니다. 불의 혀가 육신의 혀와 연결될 때 우리는 능력의 복음을 전하게 되고 사람들은 구원받습니다. 복음은 하나의 사건이 됩니다. 왜냐하면 그것은 실제로 일어나기 때문입니다. 우리 겉모습은 보잘것없어 보일 수 있습니다. 지팡이의 의지에 겨우 교회를 향하는 90세 할머니를 볼 수도 있습니다. 사탄은 저 늙은이가 뭘 할 수 있겠어? 라고 생각할지 모릅니다. 하지만 여러분, 땅에 놓인 전선은 만지기 전까지는 아주 무해해 보입니다. 그러나 그것을 만지는 순간 엄청난 힘을 경험하게 됩니다. 우리는 하나님의 자녀들이며 그분은 우리의 보호자이십니다. 우리는 그분의 일을 하는 사람들입니다. 아멘. 성령께서는 왜 갈라지는 불의 혀로 임하셨을까요? 성경은 하나님을 소멸하는 불이라고 부릅니다. 오순절날 그 거대한 불덩어리에서 불꽃들이 나뉘어 떨어져 나와 120명의 각 사람 머리 위에 임한 것입니다. 아마도 각 불꽃은 조금씩 달랐을 것입니다.
사도 베드로의 불꽃은 아마 가장 크고 붉게 타올랐을지 모릅니다. 요한의 불꽃은 같은 크기였지만 좀 더 노란빛이었을 수도 있습니다. 어떤 불꽃은 작아서 머리카락 사이로 겨우 보일 듯 말 듯 했을지도 모릅니다. 하지만 여기서 중요한 사실이 있습니다. 불꽃의 크기는 중요하지 않습니다. 당신의 불꽃이 크든 작든 그 모든 불꽃은 동일한 근원, 바로 하나님에게서 나왔습니다. 그것은 똑같이 귀합니다. 우리는 모두 다를 수 있지만 우리 안에는 동일한 성령의 불이 있습니다. 사탄은 저를 두려워합니다. 저는 사탄을 피해 도망가지 않습니다. 사탄이 저를 피해 도망갑니다. 우리가 예수님을 신뢰할 때 이런 놀라운 일이 일어납니다. 모든 불꽃은 원본, 즉 오리지널입니다. 어떤 사람들은 저에게 와서 이렇게 말합니다. 목사님, 안수해 주십시오. 목사님의 불을 받고 싶습니다. 저는 이렇게 대답합니다. 저는 제 불을 당신에게 줄 수 없습니다. 만약 제 불을 당신에게 준다면 당신은 매우 불행해질 것입니다. 왜냐하면 당신은 저의 지문을 가지고 있지 않기 때문입니다. 우리 하나님이 어떻게 일하시는지 알고 싶다면 자연을 보십시오. 한 나무에 달린 나뭇잎 2개도 정확히 똑같이 생기지 않았다고 합니다. 이 세상 70억 인구 중 누구도 같은 지문을 가진 사람이 없습니다. 왜일까요? 우리 하나님은 복제자가 아니라 창조주이시기 때문입니다. 하나님은 기름 부음과 불꽃을 공장에서 찍어내듯 생산하고 포장해서 나누어 주지 않으십니다. 저는 온 마음을 다해 믿습니다. 주님께서 당신을 위해 예비하신 불꽃, 당신의 그 불꽃에는 당신의 이름이 새겨져 있습니다. 그것은 당신에게만 꼭 맞는 개인 맞춤형 불꽃입니다. 그렇기 때문에 당신처럼 하나님을 섬길 수 있는 사람은 아무도 없습니다. 당신은 오리지널입니다. 우리는 모두 원본입니다. 할렐루야. 이 세상에는 단 하나의 진정한 원본이 계십니다. 그분의 이름은 예수 그리스도이십니다. 그리고 성경은 마태복음 3장 11절에서 말씀합니다. 그는 성령과 불로 너희에게 세례를 베푸실 것이요. 할렐루야. 성령이 임했을 때 그들은 다른 언어, 즉 세상의 언어들로 말했습니다. 만약 그때 그 120명이 히브리어로만 기도했다면 어땠을까요? 아마 이방인들은 성령은 유대인들만을 위해 오셨구나. 우리를 위한 것은 아니구나라고 생각했을 것입니다. 그러나 그들은 세상의 언어들로 기도했습니다. 이것은 모든 족속, 모든 방언, 모든 나라를 향한 성령님의 궁극적인 관심을 보여줍니다. 언젠가 그 모든 민족이 하나님의 보좌 앞에 서게 될 것입니다. 저는 오순절을 성령의 성육신이라고 부릅니다. 물론 예수님이 베들레헴에서 태어나신 것처럼 성령님이 마가의 다락방에서 태어나신 것은 아닙니다. 하지만 성령께서는 그날 120개의 목구멍을 통해 자신의 오심을 선포하셨습니다. 그분은 120명의 사람들 몸 안에 자신을 감싸셨습니다. 성령은 차가운 콘크리트 위에 임하시는 것이 아니라 사람 위에 임하십니다. 이 땅에서 성령님이 거주하시는 주소 하나를 알려드릴까요? 그 주소는 바로 당신의 이름입니다. 우리는 그분의 성전이며 당신은 성령님의 거주지입니다. 그분은 당신 안에 거하십니다. 당신의 몸은 그분의 성전입니다. 우리가 가는 곳에 그분도 가시고 우리가 도착하는 곳에 그분도 항상 함께 도착하십니다. 예수님의 이름에 복이 있을지어다. 어떤 사람들은 이렇게 말합니다. 성령님은 지극히 거룩하시지만 저는 그렇지 못합니다. 그래서 저는 이 놀라운 선물을 받기가 힘듭니다.
만약 여러분이 스스로를 거룩하게 만들어서 성령을 받을 수 있다면 더 이상 성령님이 필요 없을 것입니다. 우리에게 성령을 받을 자격을 주시는 것은 오직 예수 그리스도의 보혈입니다. 그것이 저의 유일한 자격입니다. 그리고 이것을 절대 잊지 마십시오. 성령님은 우리의 연약함 때문에 우리를 밀어내지 않으십니다. 오히려 우리의 연약함이 그분을 끌어당깁니다. 성경은 말씀합니다. 피곤한 자에게는 능력을 주시며 무능한 자에게는 힘을 더하시나니 성령님은 우리 중 가장 선한 자, 가장 악한 자, 가장 강한 자, 가장 약한 자를 위해 오십니다. 그분은 우리에게 힘과 능력을 주십니다. 여기 있는 가장 약한 자라도 병든 자에게 손을 얹으면 나을 것이며 복음을 전하면 영혼들이 구원받을 것입니다. 할렐루야! 성령님은 지금 바로 이곳에 계십니다. 그리고 그분은 영원히 거하십니다. 그분은 당신과 영원히 함께 하실 것입니다. 케냐 나이로비에서 있었던 한 작은 여성의 이야기를 들려드리겠습니다. 그녀의 이름은 테레지아입니다. 그녀는 남편에게 이혼당하고 마음이 찢어진 채로 부흥 집회에 참석했습니다. 그녀는 눈물로 기도했습니다. 주님, 저 전도사에게는 수십만 명을 주셨으니 저에게는 단 100명의 영혼만 주십시오. 몇 년 후 그녀는 빚을 내어 노르웨이 오슬로에서 열리는 집회까지 날아갔습니다. 오직 성령의 불을 받기 위해서였습니다. 그녀는 제단으로 달려나와 외쳤습니다. 저는 케냐에서 왔습니다. 성령을 원합니다. 성령의 불을 원합니다. 한 전도사가 그녀의 머리에 손을 얹기도 전에 거대한 손이 그녀를 뒤에서 들어 올리는 것 같았다고 합니다. 그녀는 공중으로 날아가 바닥에 쓰러졌습니다. 몇 시간 동안 의식을 잃었다가 호텔 침대에서 깨어났습니다. 그녀는 하이힐 한 짝을 잃어버렸지만 성령의 불을 발견했습니다. 케냐로 돌아간 테레지아는 사역을 시작했습니다. 처음에는 17명의 이웃 여성들이 모였습니다. 다음 주에는 55명, 그 다음 주에는 250명이 모였습니다. 장소는 계속 비좁아졌고 마침내 그녀는 수만 명이 모이는 거대한 공원에서 매달 정기적으로 집회를 열게 되었습니다. 어느 날 한 호텔에서 그 광경을 내려다보던 전도사가 하나님께 물었습니다. 주님, 신학교에 저렇게 훌륭한 인재들이 많은데 왜 하필 이혼한 여성을 택하셨습니까? 성령께서 그에게 말씀하셨습니다. 내가 테레지아를 선택한 것은 깨어진 그릇이라도 나의 손에 붙들리면 얼마나 위대하고 존귀한 그릇으로 변화될 수 있는지를 증명하기 위함이었다. 할렐루야. 성령님은 지금 이곳에 계십니다. 그리고 그 불이 곧 임할 것입니다. 예수님의 위대한 이름으로 지금 불이 떨어질 것입니다. 준비되셨습니까? 준비되셨다면 모두 일어서 주십시오. 눈을 감고 두 손을 들어 하나님을 향해 찬양을 외치십시오. 오순절 날 한 마음으로 외쳤던 것처럼 우리도 한 마음으로 외칩시다. 우리의 찬양은 피레침과 같습니다. 피레침이 번개를 끌어당기듯 여러분이 예수님을 찬양할 때 성령께서 임하실 것입니다. 여러분은 권능을 받고 테레지아처럼 복음을 전하며 기적을 보게 될 것입니다. 모든 질병의 사슬이 끊어지고 생각의 사슬까지도 끊어질 것입니다. 예수님의 이름으로 모든 질병은 치유될 것입니다. 자, 이제 시작합시다. 예수님의 이름으로 눈을 감으십시오. 예수님의 이름으로 두 손을 드십시오. 그리고 예수님의 이름으로 외치십시오. 할렐루야. 새로운 언어, 새로운 방언을 받으십시오. 예수님의 이름으로 받으십시오. 계속해서 찬양하십시오. 기적이 모든 곳에서 일어나고 있습니다. 붙잡으십시오.
예수님의 이름으로 성령의 불을 붙잡으십시오. 불이 떨어지고 있습니다. 주님께서 말씀하십니다. 내가 내 영을 모든 육체에 부어주리라. 우리는 이 땅의 구원을 위해 거룩한 손을 들어 기도합니다. 사람에게는 불가능한 것이 하나님께는 가능합니다. 받으십시오. 예수님의 위대한 이름으로 받으십시오. 오늘부로 당신은 새로운 남성, 새로운 여성이 될 것입니다. 예수님의 위대한 이름으로 받으십시오.